จาติว่าเป๋นน้ำ ก็ลังว่าบ่หล่อนเขียมป๋า จาติว่าเป๋นต้งเป๋นนา บ่มีแมงดา ก็ลังว่ามีต้นเข้า จาติว่าเป๋นเก๊าไม้ใหญ่ บ่มีตกโต ก็ลังว่ามีนกเก๊า เกิดเป๋นคนเฮาแล้ว บ่มีศีลธรรมพระเจ้า คนเฒ่าเปิ้นจั้งประมาทดูแควน เจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับต้านสาธุชนคนดี เอฟซีรายก๋านทุกๆ ท่าน มาพระมาแล้วหนา ญาติโยมศรัทธามาฟังพระครูวิโรจน์ชยาภรณ์ ก็ขอเจริญปอนสวัสดีปี๋ใหม่เมือง กับบรรดาศรัทธาญาติโยมต้านสาธุชนทุกท่าน ต๋ามปฏิทินล้านนา วันนี้ก็เป๋นวันสังขารล่อง เป๋นวันเปลี่ยนจุลศักราชใหม่ เฮาต้านตังหลายก็ได้ทำก๋านสระเกลาดำหัว โดยบินหน้าไปตางทิศใต้ ต๋ามกำโบร่ำโบราณตี้เปิ้นได้บอกเอาไว้ ว่าถ้าหากว่าวันสังขารล่องวันใด ก็ขอหื้อใจ๊น้ำข้าวมิ้นส้มปล่อย ในก๋านสระเกลาดำหัว เปื้อชำระล้างความบ่ดีบ่งาม ความเป๋นเสนียดมงคลต๋ามความเจื้อ กำว่าเสนียดกับมงคลเนี่ย ถ้าหากว่าเป๋นมงคลอย่างเดียวมันจะดี แต่ถ้าหากว่าเป๋นเสนียดต่อมงคล แสดงว่าสิ่งนั้นต้องขจัดปัดเป่าออกไป เปื้อบ่หื้อมงคลหรือว่าสรีของคนเฮานั้นมันได้มัวหมอง ในปี๋นี้ก็บินหน้าไปตางทิศใต้ ท่านใดตี้บ่เต๊าบ่ตันก็ยังตันอยู่เน่อ หลังจากตี้จบรายก๋านก็เอาน้ำขมิ้นส้มป่อย ออกไปนอกบ้านนอกจอง บินหน้าไปตางใต้ สระเกล้าดำหัวจุ๊บหัวออกไปเหียเนาะ แล้วในวันพรุ่งนี้ก็เป๋นวันเนา แต่ว่าสากลนิยมเปิ้นก็จะเข้าวัดเข้าวากั๋น ก็มีประเด็นปัญหาถกเถียงกั๋นเนาะ แม่เลี้ยงอ้อยใจชุตาภาว่า เอ๊ะ จะไปวัดวันใด วันใดวันเนา วันใดวันสังขารล่อง อาตมาภาพก็เลยบอกว่า เอาอี้ก็ทำไปต๋ามสากลนิยมนั่นละ จะได้บ่เปลืองหัว เปิ้น 13 14 15 เฮาก็ 13 14 15 เนาะ วันนี้เปิ้นก็ขนทรายเข้าวัดกั๋นลึกๆ ลักๆ เฮาก็ขนทรายกั๋นวันเนี้ย วันพรุ่งนี้เปิ้นเอาจ้อเอาตุงเข้าวัดกั๋นลึกๆ ลักๆ เฮาก็เข้ากั๋นวันพรุ่งเนี้ยเนาะ แต่ว่าพิธีกรรมอันใดตี้มันเกี่ยวเนื่อง อย่างเช่นว่าก๋านจุดจิต๋ามเตียน หรือว่าก๋านสรงน้ำพระในบ้านในจอง หรือว่าก๋านเลี้ยงผีปู่ย่า เลี้ยงผีเจ้าตี้ หรือว่าในก๋านตี้จะเลี้ยงครูบาอาจ๋ารย์ก็ดี เฮาก็จะไปละไปลืมเน่อ หื้อมันถูกต้องต๋ามจารีตฮีตฮอยบ้านเฮาเมืองเฮาอันเป๋นล้านนาตี้เปิ้นได้ประพฤติปฏิบัติไป วันนี้อาตมาภาพก็จุดจิต๋ามเตียนเล่มตี้ 1 ก็คือเล่มสีดำ หื้อกับศรัทธาญาติโยมไปละ ตี้ได้ฝากหื้ออาตมาภาพจุดหื้อ วันนี้อาตมาภาพก็จุดเล่มสีดำ เฉพาะเล่มสีดำไปเรียบร้อย ถ้าหากว่าต้านใดตี้มีเตียนอยู่ ต้านก็จุดจิต๋ามเล่มสีดำ จุดตี้ไหน จุดตี้หน้าเจ้าตี้เจ้าแดนปู้นเน่อ จะไปจุดในบ้านในจองเนาะ เพราะว่าเป๋นเตียนเมือง ไส้มันนัก ควันประก๋านนึ่ง แล้วก็มันเป๋นเตียนตี้ค่อนข้างตี้จะละลายไว อันนี้ถ้าเฮาจะจุดจิต๋ามก็อาตมาภาพแนะนำหื้อไปจุดจิต๋ามตี้หน้าเจ้าตี้ หรือว่าศาลพระภูมิด้านนอกบ้าน โดยใจ๊ภาชนะรองเหีย ก็ถือว่าเฮานั้นได้จุดจิต๋ามในเฉพาะเตียนเล่มสีดำ ส่วนเล่มสีแดงกับเล่มสีเหลืองนั้นต้านก็ไปต๋ามในวันตี้ 17 เนาะ เฮาถือว่าเป๋นวันปักปี๋ต๋ามปฏิทินล้านนา ปี๋ใหม่ปี๋นี้อากาศค่อนข้างฮ้อน ศรัทธาญาติโยมตังหลาย มันตึงบ่ม่วนบ่งันเนาะ บ่ว่าจะอยู่ตี้ไหนตังใด อาตมาภาพนี้จ๋ำเป๋นต้องได้ สุมาเต๊อะ ต้องได้เปิดแอร์ เพราะว่าอยู่แล้วอากาศฮ้อน ฮ้อนแล้วก็จะเกิดอาการตี้จะไอ อาตมาภาพเป๋นภูมิแพ้นะ ใส่ไปตังนอกนี่ต้องใส่หน้ากากอนามัย ถ้าเข้ามา ถ้าหากว่าอากาศมันร้อนอบอ้าวนี่ เสลดจะขึ้นหันก่อ อโรคยาปรมาลาภาแต๊ๆ เนาะ ปี๋นี้ทำหื้อปี๋ใหม่บ่ปอม่วนเต้าใด แล้วก็เป๋นห่วงตังโยมแม่ เป๋นห่วงตังโยมป้อ เป๋นห่วงตังบ้านเนาะ เพราะว่าอาตมาภาพก็หมายใจ๋ว่าเดี๋ยวแล้วปี๋ใหม่เมือง ถ้าหากว่างก๋านว่างงานก็จะไปรดน้ำดำหัวโยมป้อโยมแม่อาตมาภาพ แล้วก็ลุงป้าน้าอา ตี้บ้านเกิดเมืองนอน ตี้บ้านสันต้นหมื้อ หื้อเปิ้นได้จุ่มอกม่วนใจ๋เนาะ ในก๋านตี้จะรวมญาติ บ่หื้อเปิ้นได้ง่อมได้เหงา เพราะว่าอาตมาภาพ ตั้งแต่บวชมานี่ก็บ่เกยได้ไปปี๋ใหม่เมืองกับตังบ้านมา 30 กว่าปี๋ละ ศรัทธาญาติโยมตังหลาย อาตมาภาพบวชตั้งแต่เป๋นสามเณรปี๋ 36 ตั้งแต่บวชมาจ๋นเถิงบ่าเดี่ยวเนี้ย โยมป้ออาตมาภาพขอร้องหื้ออาตมาภาพสึกไปจ๋ำนวนสี่ครั้งตวยกั๋น ครั้งสุดท้ายอาตมาภาพบอกโยมป้อว่า ขอเป๋นเจ้าอาวาสก่อน อันนี้โยมป้ออาตมาภาพอู้หื้อฟังนะ ว่าอาตมาภาพนี้บอกว่าขอเป๋นเจ้าอาวาส บ่สึกแล้วอี้นะ แต่ว่าในช่วงนี้สุขภาพโยมแม่อาตมาภาพก็ เปิ้นฮ้องว่ามีก๋านทรงตั๋วเนาะ เพราะเป๋นไปตังระบบสมอง ตังหมอตี้โรงพยาบาลระบบประสาทของเจียงใหม่ ตี้อยู่หน้าวัดสวนดอกหั้นนะ เปิ้นก็บอกว่าแหม 3 เดือน เปิ้นก็นัดดูอาก๋าน แล้วก็หื้อยาเกี่ยวกับระบบอัลไซเมอร์มากิ๋น เพื่อตี้จะประคับประคองอาก๋านบ่หื้อหลงลืมไปมากกว่านี้ แล้วก็ถ้าหากว่าบุญปาวาสนาส่งก็อาจจะกลับคืนดีมา อาตมาภาพก็ปรารถนาว่าจักเป๋นเช่นนั้นเนาะ ฉะนั้นก็ปี๋ใหม่ปี๋นี้ก็บ่ปอม่วนเต้าใดสำหรับอาตมาภาพ เพราะว่าเป๋นห่วงหลายอย่าง แล้วก็สุขภาพตั๋วเองตวย ก็หื้อก๋ำลังใจ๋กั๋นไป แล้วก็อยู่กั๋นไปเต้าใดเต้าอั้นเนาะ ศรัทธาญาติโยมตังหลาย ปี๋ใหม่ปี๋หวาน ต้านใดไปแอ่วมาแล้ว ต้านใดบ่ได้ไปอยู่บ้านอยู่จอง เปิ้นบอกว่าถ้าใผบ่ได้ไปไหนอยู่บ้านอยู่จอง แสดงว่าเข้าวัย สว แล้วเน่อ ปี้หนิงรักบุญได้ไปไหนพ่องหรือยัง ปี้สุขิตบางสินธุเนาะ โยมมะลิชาวนาไทย หลายๆ คนหลายๆ ต้าน แม่เลี้ยงอ้อยใจ๋ชุตาพาไปแอ่วไหนพ่อง ปี้น้องเมืองแป้ แม่เลี้ยงเมืองแป้ แป้มาแป้กับปะตะสุดยอด เสาเฮือนปะนี้นะ เสาเฮือนนี่สุดยอด ขนาดจะกิ้มไต่ 2 วันน่ะจะแผวบนปู้นน่ะ ไต่ตังลุ่มนี่นะ ใจ๊เวลา 2 วันกั๋นเน่อจะแผวคือตังบนนี่นะ โอ้ มันได้ตึงใหญ่ได้ตึงสูงเนาะ อันนี้เปิ้นฮ้องว่าแป้ขนาดแท้ กราบไหว้สาครับหลวงพ่อท่านอาจารย์ ดอกเตอร์พระมหาอินทวงศ์ อิสระพานี ครูบาอาจารย์อาตมาภาพ นี่ ช่วงนี้เปิ้นก็ โอ้ หลายสิ่งหลายอย่างเน่อ ท่านอาจารย์เปิ้นได้เณรมาละ โอ้ บ่ใจ้ธรรมดา น่าจะได้เณรคอยดูแล อุปถัมภ์อุปัฏฐากเนาะ ได้ตึงอุปถัมภ์ ได้ตึงอุปัฏฐากนะฮะหลวงพ่อ โยมปี้หนิงรักบุญบอกว่าอยู่บ้านเจ้า โยมปี้อ่องก็บอกว่าอยู่บ้านเจ้าต้าน แสดงว่าบ่ได้ไปแอ่วไหนเนาะ อากาศมันร้อน คนไม่ใช่หุ่นยนต์นะกะ จะต้องทนตากแดดทั้งวันเนาะ ขนาดเพราะว่า โอ้ เฮามาหันหลายๆ ต้าน อาตมาภาพก็ต้องยอมใจ๋เน่อ ศรัทธาญาติโยม เปิ้นก็ขนทรายกั๋นตั้งแต่บ่าย 3 โมงนะ ตี้วัดอาตมาภาพเนี่ย ตี้วัดสังขยอมหลวงพ่อท่านพระครูสถิตธุราธร เป๋นไงพ่องครับ อากาศในวันนี้ทะลุ 40 ไปหรือยัง แต่เจื้อแน่ว่าวัดท่านอาจารย์พระมหาดอกเตอร์อินทวงศ์นี่ทะลุแน่นอนละเนาะ อากาศมันแปงก็ อากาศมันแปงว่า อากาศมันฮ้อน น้ำมันก็แปงเนาะ คือปี้อ๋องว่าน้ำมันแปง ก็ต้องขออนุโมทนาศรัทธาญาติโยมทุกๆ ท่านเนาะ แล้วในวันนี้อาตมาภาพก็บอกบุญไป เพราะว่าต้องก๋านทรายตี้จะขนทรายเข้าวัดจ๋ำนวน 3 คิว คิวละ 900 บาท นี่ก็ต้องอนุโมทนากับศรัทธาญาติโยม แต่อาตมาภาพก็ พรุ่งนี้จะได้เติมหื้อเปิ้น เฮาก็เข้าใจ๋ว่าศรัทธาญาติโยมช่วงนี้ก็ข้าวยากหมากแปง ก็ต๋ามเจตนา ต๋ามบุญสมปานกั๋นแล้วกั๋น เพราะว่าหลายวัดหลายวาเปิ้นก็มีก๋านทำบุญสุนตาน โยมแม่สุแก้ว คำอ้วนมาแล้ว ท่านใดตี้เข้ารายก๋านแสดงว่าบ่ได้ไปแอ่วไหนอะเนาะ ท่านใดตี้เข้าชมรายก๋านแสดงว่าเตรียมตั๋วตี้จะหลับจะนอนละ อากาศมันร้อน บางคนก็อาบน้ำแล้วก็นอน โยมแม่อาตมาภาพต๋อนนี้ปิ๊กไปอยู่บ้านแล้วเนาะ เพราะว่าแหม 3 เดือนก่อนตี้หมอเปิ้นจะนัด แล้วก็หมอเปิ้นก็นัดระบบออนไลน์ หมอสมัยนี้เปิ้นตันสมัย เปิ้นนัดระบบออนไลน์ แล้วก็ยานี่ส่งไปตางไปรษณีย์ นี่เจ้าธรรมดา ก็ย้อนน้ำมันมันแปง หมอก็เลยหันใจ๋ตุ๊เจ้า ต๋อนนี้ปันป๋ายนี่น้ำมันยังบ่ได้เกิ่งถังเต้าเน่อ โอ้ ถ้าหากว่ามีอย่างหลวงป้อนะพระครูสถิตธุราธรนี่บ่เดือดฮ้อนนะเนาะ เออ เอาละ สำหรับก๋านทำบุญในวันสงกรานต์วันพรุ่งนี้เนี่ย มีอย่างนึ่งตี้อาตมาภาพเจื้อแน่ว่าทุกๆ ท่านจะต้องได้ไปกระทำ นั่นก็คือก๋านตานขันข้าวขันน้ำเนาะ ก๋านตานขันข้าวขันน้ำ หรือว่าก๋านถวายสังฆทาน ต๋ามไทยภาคกลางตี้เปิ้นอู้กั๋นเนี่ย เปื้อตี้จะหื้อต้านตังหลายนั้นบ่ละบ่ลืมในความกตัญญูกตเวทิตาธรรม ตังท่านอาจ๋ารย์พลตรีนเรศ จิตรักษ์เนี่ย ต้านได้บอกเอาไว้ว่า ก๋านตี้เฮาไปตานขันข้าวขันน้ำนี่นะ เฮาเนี่ยระลึกกึ๊ดเติงหาหยัง นึ่ง ปิยชนคนอันเป๋นตี้รัก สอง บุพการีชนคนอันกระทำคุณแก่เรามาก่อน เราระลึกกึ๊ดเติงหาสองประเภทเนี่ย ปิยชนคนอันเป๋นตี้รักนี่คือใผ เป๋นสามีภรรยา เป๋นลูก เป๋นหลาน เป๋นปี้ เป๋นน้อง หรือแม้กระทั่งว่าเป๋นกัลยาณมิตร มิตรแก้วสหายคำตี้เขาล้มเสียหายต๋ายเสียจากไป อันนี้เปิ้นฮ้องว่าเป๋นผู้ตี้ปิยชนคนอันเป๋นตี้รัก บุพการีชนกระทำคุณแก่เฮามาก่อน เป๋นป้อเป๋นแม่ ปู่หม่อนต๋ายาย ไจยะขกุลต่างๆ ท่านอาจ๋ารย์พลตรีนเรศ จิตรักษ์บอกว่า ก๋านตี้เฮาตานขันข้าวขันน้ำเนี่ย เขาเรียกว่าเป๋นก๋านบูชาด้วยความกตัญญูอย่างนึ่ง มีบูชาสามอย่าง นึ่ง บูชารูป สอง บูชาร่าง และสาม บูชารอย สามอย่างนี่นะ หลายๆ คนก็บอกว่ามันปู๋จาอย่างใด ท่านพระครู ปู๋จารูป ปู๋จาร่าง แล้วก็ปู๋จารอยเนี่ย อันดับแรกปู๋จารูปนั่นก็หมายความว่า หลายๆ คนเนี่ย ได้เอาฮูปป้อฮูปแม่ ฮูปคนตี้เปิ้นล่วงลับดับขันธ์ไปแล้วเนี่ย เอามาเจ็ด แล้วก็เอามาไหว้มาสาเนาะ จุดธูปจุดเตียน ขันข้าวขันน้ำ ข้าวเตาะข้าวตำ เปลี่ยนดอกไม้ ใส่ธูปใส่เตียน ธูปดอกเตียนดอกต๋ามตี้เฮาได้เกยประพฤติปฏิบัติ บางคนก็เปลี่ยนก้าดอกไม้ เอาดอกไม้สด ดอกไม้หอม ดอกไม้ตี้เปิ้นมัก ดอกไม้ตี้เปิ้นชอบ เอามาปู๋จาด้วยความกตัญญูกตเวทิตาคุณ อันนี้เปิ้นฮ้องว่าปู๋จารูป บางคนนี่ ถือว่าเป๋นก๋านทำบุญประจ๋ำปี๋ เอาฮูปปู่หม่อนต๋ายาย ไจยะขกูลมารวมกั๋น แล้วนิมนต์สังฆะได้มาสวดมาติกา แล้วก็ก๋านพิจารณาผ้าปังสกุล ลูกหลานตานเต้ามาเปาะมาฮอมกั๋น อันนี้เปิ้นฮ้องว่าเป๋นครอบครัวใหญ่ จัดใหญ่ เลี้ยงขนมเส้นกั๋น เลี้ยงก๋วยเตี๋ยวกั๋นเนาะ ถือว่าเป๋นวันครอบครัว เป๋นก๋านรวมญาติอย่างนึ่ง ซึ่งบ่าเดี่ยวนี้จะหาได้น้อยไปกู้วันแล้วเนาะ โยมแม่สุแก้ว คำอ้วนเนาะ ตี้ว่าจะมารวมญาติกั๋นนี่นะ ส่วนใหญ่ก็จะ อ้อ ให้ปี๋นี้ซ้ำฮ้าย น้ำมันขาดแคลนเนี่ย ขนาดคุยกับแฟนก็ต้องกับดับไฟอะ จะปิ๊กไปไหนมันก็กึ๊ดถอก กึ๊ดถอก ว่ามันปิ๊กไปแล้วเสี้ยงก้าน้ำมันเต้าหื้อ แล้วก็จะปิ๊กมาแถม บางคนก็ใจ๊โทรศัพท์เอา โทรหาแหน่เด้อ จ๋ำเบอร์ของอี่ป้อได้ก่อ อี่แม่ก็รอ เฮ้อ ลูกนั้นโทรหากู้วันเนี่ย เออ บ่าเดี่ยวนี้มันใจ๊เทคโนโลยีตี้ตันสมัย เนี่ย แต่แล้วใผทำงานอยู่ใก้บ้านก็ยังแควนหน่อย แต่ใผไปอยู่ไก๋บ้านนี่ก็ได้แต่กึ๊ดเติงหากั๋นนะเนาะ ฉะนั้นก๋านตี้มาเปาะมาฮอมกั๋นเป๋นครอบครัวใหญ่มันก็เลยห่างไป มันก็เลยก้อยๆ น้อยลง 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 แล้วคนตี้เปิ้นเป๋นเก๊าเป๋นก๋านมันก็เฒ่าไปติ๊กๆ อะ รุ่นนึ่ง รุ่นสองก็ปอได้เนาะ รุ่นสามนี่เขาบ่ใค่มากั๋นละ รุ่นนึ่งนี่ก็ยังเกาะกุมลุมลากั๋นได้ แต่ก็กุกะนะโมเหมือนกั๋นเน่อ นะ กุกะนะโมเหมือนกั๋น โอ้ แม่เลี้ยงอ้อยใจ ชุตาภา ขอร่วมบริจาคทราย 1 ลำ 1 คิวเนาะ สาธุอนุโมทนา แม่เลี้ยงอ้อยใจ ชุตาภา นี่เปิ้นอยู่จากเมืองแป้ เปิ้นเน่อ ศรัทธาญาติโยมตังหลาย แม่เลี้ยงอ้อยใจแชร์รายการอาตมาภาพหรือยังเนี่ย ม่วน อาตมาภาพไปแอ่วเมืองแป้ม่วนเนาะ โอ้ เสียดายบ่ได้อยู่ เพราะว่ามีศาสนกิจ เอาไว้มีโอกาสจะไปแอ่วปี้น้องเมืองแป้ โอ้ เปิ้นต้อนฮับขับสู้ จะไปอู้ไปจ๋า เมื่อเถิงเวลาห่อข้าวปิ๊กวัดเนาะ เออ อันเนี้ยปอฮ้องว่า บางทีนะ เฮาจะต้องหาเวลา อย่างอาตมาภาพเนี่ย ถ้าหากว่ามีเวลามีโอกาสก็จะทำทุกปี๋ เปื้อจะหื้อรุ่นต่อๆ ไปเนี่ยเขาบ่ละบ่ลืม อันนี้ปอฮ้องว่าก๋านบูชารูปอย่างนึ่ง ต่อมาก๋านบูชาร่าง หลายๆ คนบอกว่า เอ้า อี่ป้ออี่แม่เผาไปแล้ว อี่ป้ออี่แม่บ่มีแล้ว หายสลายไปกับธาตุตังสี่แล้ว แล้วจะปู๋จาร่างอย่างใด อาตมาภาพก็บอกว่าปู๋จาร่างก็คือว่า ไปตี้กู่อัฐิของต้าน คนใดตี้แป๋งกู่ใส่กระดูกอี่ป้ออี่แม่ อี่ปู่อี่ย่า อี่ต๋าอี่ยายไว้เนี่ย เฮาก็ไปตี้กู่กระดูกเนาะ ไปเผี้ยวผัดปัดกวาด อย่างของอาตมาภาพกู่ป้ออุ๊ยแม่อุ๊ยนี่เก็บไว้อยู่ เอาไว้เดือนจีปี๋ใหม่ลูกหลานไปก็ไปเผี้ยวผัดปัดกวาด แล้วก็เปิดเอาน้ำขมิ้นส้มป่อยเข้าสละสลงยังกระดูกของป้ออุ๊ยแม่อุ๊ย บ้านอาตมาภาพนี่ฮ้องป้ออุ๊ยแม่อุ๊ย ฮ้องอุ๊ยหมดอะเนาะ ถ้าไปตางสุโขทัยป้อใหญ่แม่ใหญ่ ถ้ามาตางละปูนป้อหลวงแม่หลวง เอ๊ะ ตางเมืองแป้เปิ้นฮ้องอย่างใดก็บ่ฮู้เนาะ แต่เจียงใหม่นี่รับรองฮ้องอุ๊ยมาเหมือนกับแม่สุแก้ว คำอ้วนเนาะ เออ ตางเจียงฮายก็บ่ฮู้ไหนอะ แป้น่านพะเยา ก็อาจจะไปกับคนอย่างคนอย่างเนาะ ดังนั้น บางคนเนี่ย บ่มีกระดูกแล้วจะเยียะใด ตี้บ้านน้ำดิบเหนือเนี่ย เวลาไปเก็บกระดูก อาตมาภาพจะ บ่ใจ้ว่าจะคัดค้านนะ จะแนะนำว่าเอากระดูกเนี่ยไปฝังดินแล้วปลูกต้นดอกไว้ เถิงเวลาเดือนจีปี๋ใหม่ก็เอาน้ำไปหด อย่างแม่ปลาบูนะเนาะ เอาน้ำไปหด แล้วเปื้อตี้จะเผี้ยวผัดปัดปู เผี้ยวผัดหื้อมันดี ดอกไม้อันใดมันแห้งก็เปลี่ยนเหีย เฮ้ย โยมปี้หนิงฮ้องป้อใหญ่แม่ใหญ่กา เออ ฮ้องป้อใหญ่แม่ใหญ่เนาะ ป้อใหญ่แม่ใหญ่ ปี้หนิงฮ้องป้อใหญ่แม่ใหญ่ ป้อใหญ่แม่ใหญ่นี่จะค่อนไปตางปู๊นเนาะ เออ เนาะ อันนี้ก็อาตมาภาพจะแนะนำเอีย แต่ว่าเฮาก็บ่ใจ้ว่าคัดค้านว่า ถ้าเปิ้นจะใส่จิบ้มบ้มบ้ม เฮาบ่ได้ไปคัดค้าน แต่อาตมาภาพจะแนะนำ อาตมาภาพก็หื้อข้อคิดว่า เออ กระดูกเฮาอุตส่าห์เก็บมาเนาะ แล้วก็มาต๋ำ เอีย ต๋ำแล้วก็ไปจิ มันก็กระจัดกระจายอย่างเก่า แต่ก็ถ้าหากว่าเป๋นความต้องก๋านของลูกของหลานก็บ่เป๋นหยัง แต่ว่าในส่วนของศรัทธาวัดโบสถ์น้ำดิบเนี่ย อาตมาภาพจะแนะนำว่า เอากระดูกเนี่ยเอาไปเป๋นขุดแล้วก็ฝังแล้วก็ปลูกต้นไม้หอม อย่างดอกพุด ดอกแก้ว ดอกเกตวา ดอกมะลิ อย่างเงี้ย แล้วเฮาก็ดูแลเอาใจ๋ใส่เนาะ อันนี้เปิ้นฮ้องว่าก๋านบูชาร่าง เฮาทำไปด้วยความเคารพ เฮาทำไปด้วยความกตัญญูนะ แล้วบูชารอยก็คือทำต๋ามตี้ป้อตี้แม่เกยสั่งเกยสอน เปิ้นเตียวอย่างงดงาม เฮาก็เตียวไปต๋ามตางเปิ้นละเนาะ เปิ้นปาไปวัดไปวา เปิ้นปาไปทำบุญสุนตานตี้นั่นตี้นี่ ศรัทธาญาติโยมเฮาต้านตังหลาย ก็ได้ต๋ามไปวัดไปวานะ อันนี้เปิ้นฮ้องว่าบูชารอย ฉะนั้นก๋านตี้เฮาทำบุญสุนตานเนี่ย ก๋านตี้เฮาไปตานขันข้าวขันน้ำ หาอี่ป้ออี่แม่นะ อันนี้อาตมาภาพบ่ใจ้ว่าอู้หยาบนะ แต่ตางนี้เปิ้นฮ้องอี่ป้ออี่แม่ อี่ลุง อี่ปู่ อี่ย่า อี่ป้า อี่น้า อี่นาย เนาะ ตางนี้เปิ้นฮ้องอี่นำหน้าหมดอะ เนาะ ถ้าไปตาง เฮาจะหันได้ว่า วัดบางวัดตี้เปิ้นมีเจ้าภาพแล้วเปิ้นเขียนบ่าเก๊านะ เปิ้นฮ้องไอ้นั่นอี่นี่ อี้เนาะ ตี้เปิ้นเขียนติดเสานะ สมัยแต่ก่อนนะ อันเนี้ยเฮาตานหาป้อหาแม่ หาปู่หาย่า หาต๋าหายายเนี่ย ก็ถือว่าเฮาได้ปู๋จารูป บูชาร่าง บูชารอย ด้วยความกตัญญูกตเวทิตา สืบสานประเพณีตี้เฮาทำกั๋นอย่างนานมา เพื่อหื้อเฮานั้นหนาได้ระลึกกึ๊ดเติงหากั๋นและกั๋น บ่หื้อได้ขาดกั๋น ทำไมเปิ้นเถิงไปดำหัวคนเฒ่าคนแก่ อี่ป้ออี่แม่ตี้เลี้ยงเฮามา เอีย ครูตี้อบรมวิชา หื้อไปสู่มา ไหว้สาความดี เพ็ง ปี๋ใหม่เมืองเนี่ย มันมีความหมายในหั้นหมดอะ เปื้อบ่หื้อเฮาละเฮาลืมกั๋น อี้บ่ดาย บ่หื้อเฮาละเฮาลืม บางทีศรัทธาลองกึ๊ดผ่อเต๊อะ รุ่นเฮานี่อาจจะฮู้จักกั๋น รุ่นลูกเริ่มห่างละ รุ่นหลานซ้ำหายอะ เอาเข้าเข้านี่ ถ้าใผอยู่ไก๋กั๋นนี่มันจะปุ๊ดกั๋นแต๊นะ วงศ์วานญาติว่านเครือนี่มันจะปุ๊ดกั๋นแต๊ เพราะว่าเฮาบ่ได้ไปมาหาสู่กั๋น ฉะนั้นก็เลยบอกว่า ก๋านตี้เฮาปาลูกปาหลานไปสูมาคารวะรดน้ำดำหัวเนี่ย เปื้อตี้จะเป๋นก๋านสานสายใยแห่งครอบครัว สานสายใยแห่งความอบอุ่น บ่หื้อมันได้ขาดหายจากกั๋น อันเนี้ยเป๋นสิ่งตี้เฮาต้านตังหลายควรกระทำ ในเทศกาลปี๋ใหม่เมือง ปี๋นี้บ่ได้มา ปี๋หน้ามาก็ได้เนาะ เฮาหาโอกาสเวลามา แล้วปาลูกปาหลานมา เอามาแนะนำ เอามาฮู้จัก แต่ก่อนนี่ โอ้ อาตมาภาพนอนกับแม่อุ๊ย นอนกับป้ออุ๊ย บ่าเดี่ยวนี้ลูกหลานจะมานอนกับปู่กับย่ากับต๋ากับยายนี่หาได้ยากละ บางทีเขาก็จะบินบนคนเดียวละเนาะ ละอ่อนบ่าเดี่ยวนี้นะ เป๋นละอ่อนตี้มีความ ปะฮ้องว่ามั่นใจ๋ มีความทะเยอทะยานสูง ต๋อนนี้ได้ฮับแล้วเน่อ ได้ฮับแล้ว คุณโยมอ้อยใจ ชุตาภา แม่นก่อ ตี้ได้โอนเข้ามา 999 บาท นี่ วันพรุ่งนี้ละ อาตมาภาพก็จะจ่ายก้าสาย วันนี้บ่เต๊าบ่ตัน วันนี้บ่เต๊าบ่ตัน แล้วก็สภาพอากาศตี้มันร้อนเนี่ย บางทีบางครั้งเนาะ นี่ คุณโยมอ้อยใจ ชุตาภา มาแล้ว อาตมาภาพได้ฮับเรียบร้อยแล้ว เนี่ย 999 บาท ต้องอนุโมทนาเนอะ อันนี้จากเมืองแป้เปื้อก่อน อันเนี้ยปะฮ้องว่า เฮาได้อุปถากอุปถัมภ์ เนี่ย อาตมาภาพว่านะ ทุกคนตี้ทำบุญเนี่ย ก็ขอหื้อต้านทำบุญไว้กับศาสนา ไว้กับวัดกับวา ไว้กับกำสอนของพระสัมมาสัมพุทธเจ้า อาตมาภาพบอกตลอดว่าบ่ต้อง ปะฮ้องว่าหยังอะ บางคนนี่ก็เป๋น ยึดติดกับตุ๊เจ้านะ อาตมาภาพบอกว่าบ่ต้องยึดติดกับตุ๊เจ้าเน่อเนาะ เหตุใดก็เหตุนั้นนี่นะ อาตมาภาพนี่นะ เพราะว่าอย่างว่านั่นนะ เพราะว่าตางบ้านก็ กุกะนะโมปอสมควร และอาตมาภาพก็มีความปรารถนานะ ว่า โอ้ บุญกุศลตี้ดูแลป้อดูแลแม่นี่ ขอหื้ออาตมาภาพมีทุนปอตี้จะไปทำพิธีสืบจะต๋าหื้อเปิ้น ตึงป้อตึงแม่เนาะ ปี๋นี้เปิ้น 72 ถ้าว่าครบรอบก็คือครบรอบอะนะ ครบรอบก็คือครบรอบละ 72 ปี๋เนี่ย อาตมาภาพก็ปรารถนาว่าขอบุญญาธิการตี้อาตมาภาพได้เลี้ยงดูบิดามารดาเนาะ ได้อุปถัมภ์ก๊ำจูป้อแม่ ขอหื้อมีเงินมีทุน เปื้อตี้จะไปจัดสืบจะต๋าหื้อเปิ้น หลายๆ คนบอกว่า บ่าแต๊ก้า ถ้าพระครูมีเงินปะเลอะบ่มี อาตมาภาพดูแล อาตมาภาพใช้จ่ายเนี่ย ถ้าหากว่านับเป๋นเงินตั๋วเก่านี้ แม้กระทั่งว่าถ้าออกไปนี้ตั้งตั๋วบ่ได้เลยนะ เพราะว่าอาตมาภาพใช้ดูแลทั้งพระสงฆ์องค์สามเณร ขณะนี้มีพระสงฆ์องค์สามเณรตี้อยู่ในก๋านดูแลของพระอาจารย์ ของอาตมาภาพเนี่ย ตึงหมดตึงมวลมีอยู่ 17 คนด้วยกั๋นเนาะ ตี้วัดโบสถ์น้ำดิบ อันนี้ยังโฮงเฮียนยังบ่เปิดเตื้อ ก็ถวายต้องภัตตาหารเช้า ภัตตาหารเพลเนาะ ถวายน้ำปานะ แล้วก็ดูแลหื้อเขานั้นได้อยู่ด้วยความสัปปายะต๋ามสมควร แล้วก็ตังป้อตังแม่ก็ต้องดูแลไป เนี่ยอาตมาภาพเลยบอกว่า เวลาศรัทธาญาติโยมเฮาต้านตังหลายได้ทำบุญเนาะ โดยอาตมาภาพเป๋นแค่สะพานบุญหื้อกับศรัทธาญาติโยมเน่อ หื้อต้านตังหลายระลึกกึ๊ดเติงหาบุญกับองค์พระสัมมาสัมพุทธเจ้า ระลึกกึ๊ดเติงหาบุญกับวัดกับวากับศาสนา ส่วนอาตมาภาพเป๋นแค่สะพานหื้อศรัทธาญาติโยมนั้นได้เข้าสู่บุญ ได้เข้าเถิงบุญเต้าอั้นเนาะ เนี่ยอาตมาภาพกึ๊ดว่าเดี๋ยวบุญน่าจะก๊ำอาตมาภาพ จะมีสตางค์ไปสืบจะต๋าหื้อป้อหื้อแม่อย่างนี้ มีเวลาแหมหลายเดือนอยู่เนาะ เพราะว่าตั้งใจ๋ว่าปู๊นนะ อาจจะก่อนวัสสา มันเถิงจะมีความสะดวกสบายหน่อย ถ้าเข้าวัสสาไปแล้วนี่มันก็จะลำบากเรื่องฟ้าเรื่องฝน เรื่องก๋านไปพักค้างอ้างแรม ดังนั้นก็อาจจะสืบจะต๋าก่อนเข้าวัสสาตี้บ้านตี้สันต้นมือ อันนี้ผาถนาไปก่อนนะ อธิษฐานไปก่อน กึ๊ดว่าต้องมีความเป๋นจริงอะเนาะ ถ้าเฮาดูแลป้อดูแลแม่ ฉะนั้นอาตมาภาพขอฝากไว้เนอะว่า เฮาไปตานขันข้าวขันน้ำเนาะ ตี้วัดตี้วา ด้วยความกตัญญูกตเวทิตาธรรม แก่ปิยชนคนอันเป๋นตี้รัก บุพการีชน คนอันกระทำคุณแก่เรามาก่อน อันมีปู่หม่อนต๋ายาย โดยก๋านบูชารูปก็คือก๋านลึกกึ๊ดเติงหาเปิ้น เอาฮูปเปิ้นมาเจ็ด เอาพวงมาลัยไปก้องตี้ฮูปเนาะ แล้วก็มีก๋านตี้จะ ถ้าหากว่าใผมีเวลามีสตางค์ก็ไปทำบุญสุนทาน อย่างตี้ว่านั้นนะ รวบรวมกั๋นเป๋นครอบครัวใหญ่ ก็เอาฮูปมาตั้ง แล้วก็นิมนต์ตุ๊เจ้ามาสวดมาติกานี่ได้ บูชาร่างก็คือไปทำบุญอัฐิ ไปหดน้ำขมิ้นส้มป่อยตี้กู่กระดูกของเปิ้น แล้วก็บูชารอย ทำต๋ามประเพณีโดยก๋าน เฮานั้นยึดถือเอากำปฏิบัติของป้อของแม่เอามายึดมาถือเนาะ แม่บัวผาสุวรรณมากราบสาธุเจ้าอนุโมทนา ตี้จริงอาตมาภาพจะออกรายก๋านหลายวันละ แต่จะออกจะออกก็ไอ จะออกจะออกก็ไอ บ่ฮู้เป๋นหยังนะ จาดแล้วถ้าจะเป๋นฝรั่งนะ ไอติ๊กๆ อะ แต่วันเนี้ยดีหน่อย เพราะว่าอาตมาภาพใช้แมส ใช้หน้ากากอนามัย เวลาออกไปตางนอกนะ ก็ดีหน่อยนึ่ง ก็เลยมาออกรายก๋านได้ แล้ววันพรุ่งนี้เหรอ วันพรุ่งนี้ก็ออกรายก๋านเหมือนเดิม ตุ๊เจ้าจะได้ไปแอ่วไหน ตุ๊เจ้าจะได้ไปกิ๋นเลี้ยงตี้ไหนเนาะ ถ้าเสร็จศาสนพิธีแล้วก็มีหยังแล้ว ส่วนวันพระวันศีลก็เป๋นวันตี้ 16 วันตี้ 16 นี่ถ้าต๋ามปฏิทินล้านนาก็จะเป๋นวันพญาวันนะ เนาะ 14 15 16 นะ ถ้าต๋ามปฏิทินล้านนาแต๊ๆ นะ วันตี้ 16 ตี้หมู่บ้านน้ำดิบเหนือเนี่ยจะมีทำบุญวันพระวันศีล แล้วก็จะทำบุญสืบจะต๋าหมู่บ้าน เมื่อทำบุญสืบจะต๋าหมู่บ้านเรียบร้อยแล้วเนาะ ก็จะเป๋นก๋านออกสุมาคารวะครูบาอาจ๋ารย์ แต่ละวัดแต่ละวา อาตมาภาพก็จะแบ่งภาคแบ่งส่วน ต๋อนภาคเช้าก็จะไปส่วนนึ่ง แล้วก็ต๋อนภาคต๋อนแลงก็จะไปแหมส่วนนึ่ง เมื่อวานมันร้อนเนาะ แล้วก็ติดศาสนกิจตวยอี้นะ ส่วนวันตี้ 17 เป๋นวันปากปี๋ นี่ ใผจะแก๋งมะนุน 2 วันก็ได้ แก๋งขนุนเนี่ย เปิ้นจะแก๋งในวันปากปี๋เนาะ เปิ้นจะก๊ำจูอุดหนุน บางคนก็แก๋ง 16 ก็แก๋ง 17 ก็แก๋งกิ๋นเถิง 2 วันเลยเนาะ 17 วันปากปี๋ ตี้วัดอาตมาภาพต๋อนเจ๊าจะมีปู๋จาเข้ารถเคราะห์ในวันปากปี๋ เรียบร้อยแล้วก็จะไปดำหัวป้อบ้านเนาะ ป้อบ้านนั่นก็คือสิ่งศักดิ์สิทธิ์ตี้ดูแลหมู่บ้าน ตี้คนในหมู่บ้านเปิ้นหื้อความเคารพนับถือ เมื่อดำหัวป้อบ้านเรียบร้อยแล้ว เปิ้นก็จะดำหัวผู้สูงอายุ ดำหัวผู้สูงอายุเรียบร้อยก็จะมีก๋านตานไม้ก๊ำเลย ถวายตานไม้ก๊ำ ตานไม้ก๊ำเสร็จก็จะเอาไม้ก๊ำเนี่ยมาก๊ำเก๊าสะหลีหื้อมันแล้วภายในต๋อนเมื่อเจ๊านะ นี่ เพื่อว่าเมื่อตอนใผจะไปแอ่วกับครอบกับครัวนี่ก็แล้วแต่ แต่อาตมาภาพชมเชยต้านนายกสุชาติ พิงคสันเนอะ โอ้ เปิ้นจัดงานสืบสานประเพณีท้องถิ่นปี๋ใหม่เมืองอย่างยิ่งใหญ่ เนี่ย ต้านนายกสุชาติ พิงคสัน นายกเทศมนตรีเทศบาลตำบลป่าสัก อันเนี้ยต้องชื่นชมต้านนายกเนาะ ตี้ว่าบ่ละบ่ลืมยังจารีตฮีตฮอยของบ้านเฮาเมืองเฮาเนอะ อันนี้ต้องชื่นชมนะ ขอหื้อเป๋นไปแหมหลายๆ สมัยเนอะ แหม 20 ปี๋ 30 ปี๋ 40 ปี๋ 50 ปี๋ปู้นนะ ถ้าบ่เถิง 60 จะไปยั้งเนอะ เอาจ๋นผมเหมือนอาตมาภาพนี่ก็ยั้ง มาลังลักย้อมก็ฮู้เนาะ ต้านนายกสุชาติ พิงคสัน โยมแม่สมบูรณ์ มาจ๊ะ สาธุอนุโมทนา โยมรัตติการ ชัยเทพ แม่ดาวเรือง ตุ้ยวงศ์เนาะ อันนี้ก็ไม่ใกล้ไม่ไกล นี่ศรัทธาญาติโยมตังเด่นจ้า อ๋อ แม่ไหว ภาพินี สุกันทร ตังแม่จันเป๋นใดพ่อง ฮ้อนก่อแม่ไหว ภาพินี เนี่ย อาตมาภาพก็เอ๊ะ เอามาอู้มาจ๋าหื้อต้านตังหลายได้ฟัง ถ้าเสียงมันบ่ไปก็อาจจะยังบ่มีลุงใจ๋อ้ายแซม ถ้าเสียงมันดีก็เดี๋ยวจะมีลุงใจ๋กับอ้ายแซมมา ถ้ามันจะบ่เหมือนนะ มันบ่เหมือนก็มันบ่ม่วนเนาะ ช่วงต๊ายรายก๋านแล้ว ใผจะอู้จะจ๋าอะหยังกับอาตมาภาพ วันพรุ่งนี้พบรายก๋านเวลาเดิมเน่อ เพราะว่าอาตมาภาพบ่ได้ไปไหนเนาะ วันตี้ 15 เฮาก็มาอู้มาจ๋ากั๋น อนุโมทนากับแม่หลวงสายฝน จันทร์กุณา สาธุ อนุโมทนา จุดเตียนไปเรียบร้อยแล้วเน่อ นึ่งชุด แล้วก็วันตี้ 17 แหมนึ่งชุดตวยกั๋นตี้จะจุดหื้อเนาะ แชร์รายก๋านไปเน่อ โอ้ แสดงว่าเริ่มปิ๊กมากั๋นแล้วเนาะ ไปแอ่วไปแหวงปิ๊กมากั๋นแล้วก้า ใผตี้ฟังกับลูกกับเต้า ฟังกับครอบกับครัวพ่อง ไหนยกมือลอ ใผนอนฟังรายก๋านบ่าเดี่ยวนี้ปอนอนแล้ว ไหนลองยกมือลอ ใผตี้ฟังกับครอบครัว กดหัวใจ๋มา โอ้ ลูกเต้าเปิ้นมาแอ่วมาแหวง เปิดตุ๊หื้อเขาฟัง กดหัวใจ๋ลอ ใผตี้นอนฟังอาตมาภาพแล้ว กดถูกใจ๋มา ถ้าใผนอนฟังนี่กดถูกใจ๋มา แม่หลวงวิภาวี พิงคสันมาแล้ว อันนี้เปิ้นสลับกั๋นเข้ากะ แม่หลวงกับต้านนายกเนี่ย แม่หลวงวิภาวี พิงคสัน สาธุอนุโมทนา นี่เปิ้นฮ้องว่าเป๋นกู้สร้างกู้สมกู้บุญกู้บารมีเน่อ ถ้าหากว่าเขียวเสวยมาเมื่อใดบอกเน่อแม่หลวง เขียวมะม่วงเขียวเสวยนะ อาตมาภาพเป๋นคนชอบกิ๋นมะม่วงเขียวเสวย เอาแล้วไปซื้อตี้เมืองฝางสุกไปเหีย อ๋อ ให้ไปดีเอ็นดูตั๋วเก่า อ๋อ ใค่อยากกิ๋นมะม่วงเขียวเสวยกรอบๆ นี่อุตส่าห์หื้อลูกศิษย์ไปซื้อมา คบดังแงบเอ๋ บ่ใจ้เมืองฝางเนี่ยก็ ตี้อันตลาดกลางอุโมงค์อย่าง วัฒนากรชัยชนะ ได้ข่าวว่าเปิ้นจะแต่งงานแล้วอีกอะ ดอกฮู้หมดนะ อาตมาภาพเนี่ย โยมแม่ทองพูน พงษ์ธรรม ช่วงนี้ต๊ายรายก๋านแล้วเน่อ คุณแม่เน่อ ก่ำลังอู้จ๋ากั๋น ถ้าหากว่าต้านใดอยากจะฟังเนื้อหาสาระความนี่ก็ เดี๋ยวก็ดูย้อนหลังได้ เพราะว่าอาตมาภาพอู้ต๋อนในรายก๋านไปเรียบร้อยแล้ว แม่ไหว พาพินี สาธุเจ้าต้าน หื้อเลยเจ้าต้าน สาธุกะอะหยังอะ อ๋อ ไหม้เลยเจ้าต้าน นี่ก็แสดงว่าฮ้อนแต๊เนาะ แม่ไหวบอกว่าไหม้เลย โอ้ อากาศวันนี้ต้องยอมรับจริงๆ ว่าร้อนจริงๆ ต้องยอมรับเลย โอ้ อาตมาภาพนี่ ปั่นปอนไปตวยนี่ยังจะฮิไออยู่นะ ยังจะเป๋นลูกฝรั่งอยู่นะ ยังฮิไอเต๊อะน้อยเต๊อะน้อยอยู่ เนาะ ก็ต้องระมัดระวังเนาะ ถ้ามันฮ้อนนัก ศรัทธาญาติโยมก็มานั่งพักผ่อนเหียก่อน จะไปนับได้นับเล่นน้ำ นับได้นับโดดน้ำอาบน้ำเนาะ ถ้ามันฮ้อนนะ ถ้าบ่อั้นนี่มันจะปากบิดปากเบี้ยวเนาะ แล้วก็ปาละอ่อนไปเล่นน้ำผ่อได้เนาะ อันใดตี้เปิ้นหื้อเล่นบ่หื้อเล่น อ๋อ อาตมาภาพเอ็นดูละอ่อนอายุ 10 ขวบแต๊ๆ ศรัทธาญาติโยม จะอู้จะจ๋าหื้อฟัง ตี้ฝายหนองสะลีกเนี่ย มันถ้าจะไปเล่นโดยลำพังกับละอ่อนน่ะเนาะ แล้วก็หันตี้ว่า อันนี้มันบ่มีใผมาเล่นเฮ้ย แล้วละอ่อนก็บ่ฮู้ว่าอันนั้นมันเป๋นต้าทรายมาก่อน ศรัทธาญาติโยม ต้าทรายตี้เปิ้นเกยดูดทรายดูดอะหยัง ละอ่อนมันก็บ่ฮู้ มันก็มันเล่นเข้าไปแล้ว ทรายเนี่ยมันดูดนะ ทรายดูดนี่มันฮ้ายเหลือ ฮ้ายเหลือน้ำดูดน้ำปั่นน่ะ น้ำดูดมันยังจะออกไปแหมตี้นึ่ง แต่ทรายดูดมันจ๋มลง จ๋มลง ละอ่อนเนี่ยจ้วยเหลืออะหยังกั๋นบ่ได้ ละอ่อน 10 ขวบ เอ็นดู ก่ำลังวัยก่ำลังน่าฮักนะ เป๋นละอ่อนตี้เฮียนดี มีกิริยามารยาทดี โดยอาตมาภาพหันครูเปิ้นโพสต์อะ ก็ได้เสียชีวิตไปเนาะ อายุ 10 ขวบ เอ้ย เอ็นดู แล้วก็มีแหมหลายๆ ต้านตี้เสียชีวิตกับอุบัติเหตุกับทางน้ำนี่ก็ต้องระมัดระวังตวย แล้วก็เป๋นก่ำลังใจ๋หื้อกั๋นและกั๋นตวย อาตมาภาพนี่เณรใค่เล่นน้ำกา อ้าว กะละมังมีฮะ แจ้เต๋มตี้ อ้อ ฮอยธัมโมสังโฆ หันเต๊อะ อาตมาภาพก็หันเณรวนอยู่ในถังน้ำหั้นนะ จุดเทียนเวียนวนเนาะ เขาบอกว่าพระอาจ๋ารย์ซื้ออ่างใหญ่หื้อหน่อย ว่า จะไปซื้อหื้อตี้ไหนเนาะ สตางค์ก้าทรายก็ยังมีหื้อเปิ้นเต๊อะ มีอ่างสีส้มมีนี่ก็ปอฮ้ายปอดีเนาะ ลงได้สักสองคนมันก็วนกั๋นห้ากะ เป๋นดีม่วนดีงาม อาตมาภาพก็ อันเนี้ยเปิ้นฮ้องว่า 10 ปี๋อาบน้ำบ่หนาวนะ 20 ปี๋แอ่วสาวบ่ก้าย 30 ปี๋บ่หน่ายสงสารนะ อายุ 1 เถิง 30 ปี๋มันตึงม่วน ศรัทธาญาติโยมตังหลายเนาะ มันตึงบ่ฮ้อนบ่ไหม้หยังอะ มันตึงบ่ก้ายบ่แค้นหยัง เปิ้นไปไหนไปได้ไปไหนม่วนหมด เต้นตุ่มตุ่มต่ำต่ำเนี่ย อายุ 1 เถิง 30 ปี๋นะ เปิ้นฮ้องว่าเสวยอายุคน เสวยอายุมนุษย์มันม่วน มนุษย์ลุ่มฟ้าโลกหล้าใจ๋เหนียว เลิกข้อมือเดียวใผจักยังได้ลอ Good morning โยมล่าทองขันมาแล้ว Good morning everyone คุณโยมสาวคำ คุณโยมวิกกี้เนาะ แล้วก็ใผแหมมาตี้อยู่ซีแอตเทิลนะ อ๋อ ต้านนายกสุชาติ พิงคสันต์ บอกว่าร่วมทำบุญเจดีย์ทรายแถม 500 บาท สาธุอนุโมทนาเนาะ เดี๋ยวแม่หลวงวิภาวีแหม 400 บาทก็ได้คิวนึ่งพอดีอะ เออ นะ ตั๊กแม่หลวงไปปี๋นี้เปิ้นถ้าบ่ฮับอันบ่าก้วย อันบ่าก้วยว่ะ ฮับบ่าม่วงอันเขตเสวยมาขายแล้วก็ เปื้อไปเอาก็เกิ่มพอดีเนาะ เออ ปะตึงงามเหมือนกั๋นเนี่ย เนี่ย 10 ปี๋อาบน้ำบ่หนาว 20 ปี๋แอ่วสาวบ่ก้าย 30 ปี๋บ่หน่ายสงสาร อายุ 1 เถิง 30 ปี๋มันม่วน เพราะว่าเสวยอายุคน เพราะว่า พอล้ำ 30 ปี๋ไปลอ 40 ปี๋เยียะก๋านเหมือนฟ้าผ่า นี่ เอาแล้ว เยียะก๋านเหมือนฟ้าผ่า 50 ปี๋สาวน้อยด่าบ่เจ็บใจ๋ 40 ปี๋ 50 ปี๋นี่ เยียะก๋านอย่างเดียว บ่มีเวลาไปสนใจ๋อะหยังอะ ใผว่าดีก็จ้างเต๊อะ ใผว่าเซอะก็จ้างเขา คนบ่าเก่าเปิ้นว่าใด ถ้า 40 50 เสวยอายุควายอี้วะ เยียะก๋านวันค่ำ ตึงบ่ได้โงหัวไปไหนอะเนาะ เออ ต้องสร้างเนื้อสร้างตั๋วอี้ ต้องสร้างเนื้อสร้างตั๋ว เพราะว่า อันนี้กำบ่าเก่า เพราะว่านะ I woke up early today อะหยังนะ Lucky to get is trending เนาะ อาตมาภาพตึงว่าไปเลยอะ สาธุ เนี่ย อ๋อ จะไปทำงานกา สาธุ I'm lucky to get listening อี้กา ขอหื้อมีความสุข ขอหื้อโชคดีมีชัยเนาะ อนุโมทนาตวย นี่ โด จะธรรมดาเนาะ โอ้ ดีนะ ต๋อนมาต๋อนนี้กิ๋นขนมจ๊อกหลายอะ เลยอู้ฝรั่งได้พ่อง เออ 40 50 ปี๋ อันนี้สุมาเต๊อะ คนบ่าเก่าเปิ้นอู้เล่าเอาม่วนเนาะว่า คนเฮาเสมออายุควายว่ะ เออ เยียะก๋านแต๊เนาะ ตึงไปไหนก็ตึงกุ้มกับเยียะก๋าน ตึงบ่ม่วนบ่งัน เปิ้นจวนไปไหนก็ตึงบ่ได้ไป 60 ปี๋ไอเหมือนฟานโขก 70 ปี๋บ่โหกเต๋มตั๋ว 80 ปี๋ไข้หัวเหมือนไห้ ถ้า 60 ขึ้นไปแล้ว สุมาเต๊อะ คนเฒ่าเปิ้นอู้เอาม่วน ว่าเสวยอายุวอกว่ะ เออ ตึงบ่ใค่ไปไหนนะ นั่งจกก๊กอยู่หั้นเนาะ บ่ใจ้วอกหนุ่มนะ วอกตี้มีอายุแล้วอย่า เออ โอ้ย อันเนี้ยเปิ้นอู้กั๋นเอาม่วนเอางันเนาะ เนี่ย นายกสุชาติบอกว่า สมเป๋นด็อกเตอร์ครับ speak English very good อีกแล้ว โอ้ย อาตมาภาพอาศัย S เยอะบ่ดาย ถามคุณโยมล่าทองขันหั้นลอ S เยอะบ่ดาย ฟังดูเหมือนเก่งนะ แต่ S เยอะไปหน่อยเนาะ สาธุอนุโมทนาคุณโยมล่าทองขันเนาะ ซีแอตเทิลกี่องศา โอ้ ขอดีดความหนาวเข้ามาประเทศไทยหน่อยลอ ประเทศไทยนี่มันตึง โธ่ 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 เจ้าป้อฮ้อน เจ้าแม่ฮ้อนเนาะ โยมบุญจันทร์คำ อนุโมทนาเนาะ โยมสุดารัตน์เจือจาน สวัสดีปี๋ใหม่ไทย สวัสดีวันครอบครัวเด้อ วันนี้เปิ้นเป๋นวันครอบครัวเนาะ โยมแม่สมบูรณ์มาจ๊ะ ทุกวันตื่นสายเพราะโยมล่าทำงานตอนเย็น ตอนเช้าส่วนมากจะนอน วันนี้ตื่นมาเห็นพระอาจารย์มาพอดี อ๋อ เนี่ย อาตมาภาพก็ก่ำลังมาวันนี้พอดีเนาะ โยมล่าเนาะ เพราะว่าบุญสัมพันธ์ ตื่นมาก็ปะตุ๊เจ้าละเองนะ เออ เป๋นบุญเป๋นกุศลเนาะ อนุโมทนาสาธุตวย Good luck for you เออ good job good money good healthy เนาะ ก็ขอหื้อมีสุขภาพแข็งแรง แข็งแรงเนาะ เดี๋ยวอู้ฝรั่งไปนัก เดี๋ยวนายกสุชาติจะแซวอาตมาภาพแหม ซีแอตเทิลตอนนี้ 7 องศาเจ้า โอ้ ไปจ๋ำพรรษาซีแอตเทิลดีก่ะ โอ้ อาตมาภาพก็บ่ใค่สู้กับฮ้อนนี่นะ เออ ถ้าวัดใดว่างบอกอาตมาภาพนะ โยมล่าทองขัน จะไปขอจ๋ำพรรษาอยู่ซีแอตเทิลสักพรรษาลอ วัน 7 องศาวะ เป๋นดีข่อย ปะได้โยมแม่อ้อยยังลีลาต้า เออ ตี้ซีแอตเทิลอเมริกา 7 องศาวะ เป๋นดีข่อยหอ ของเฮาลอ 40 โยมล่าทองขัน เมืองไทยเนี่ย 40 องศา ทุกคนยิ้มใส่กั๋นหมดเลย ท่านนายกเนาะ ท่านนายกสุชาติ พิงคสันต์ คนไทยนะโดน 40 องศา ยิ้มใส่กั๋นหมดเลย หยัง แดด แดดส่องแก่นต๋า หยีเขี้ยวใส่กั๋น ขึ้นล่อง ขึ้นล่อง Thank you so much Same to you อ๋อ สาธุอนุโมทนาเนาะ เช่นเดียวกั๋น สมควรครับพระธรรมทูต ไปตวยกั๋นก่อ ไปเป๋นนายกอยู่ซีแอตเทิลบ่ไป เอาอันแม่หลวงวิภาวีไปเป๋นแม่หลวงซีแอตเทิลบ่ นิมนต์เจ้าอีกวะเนาะ นิมนต์แต๊ก็ไปแต๊เน่อ โยมน้าทองขันเน่อ Too hot for me กา เออ นิมนต์แต๊ก็ไปแต๊ในซีแอตเทิลนี่นะ เออ ก้าตั๋วเครื่องบินเต้าใดบ่ฮู้เน่อ ถ้าบ่ปอก็หื้อเกาะแว่นเครื่องบินไป เอาละ ศรัทธาญาติโยม ต๋อนนี้ 2 ทุ่มเกิ่งแล้วเนาะ เป๋นพรุ่งนี้มาปะกั๋นใหม่ คุณโยมน้าทองขัน พรุ่งนี้ก็ตื่นเจ๊ามา ถ้าบ่หลับบ่นอนเตื้อก็เปิดรายก๋านรอไว้เน่อ เวลาเดิมเนาะ มาจ้วงกั๋นใต้ๆ รายก๋านพ่องก็ได้ เอาไว้มีโอลา โอ้ มีโอลาวะ ดู อู้ภาษาอังกฤษนัก มีโอลาวะ เอาไว้มีเวลาและโอกาสแล้วค่อยไปปะไปพบกั๋นตี้ซีแอตเทิลเนาะ อาตมาภาพก็ยังอยากไปอยู่ โยมแพรวพิเนศ ศรีสา สาธุเจ้าพระอาจารย์วิโรจน์ เอาละ ศรัทธาญาติโยมต้านตังหลายเนาะ ก็จะจากลากั๋นในค่ำคืนนี้กั๋นไปก่อน แล้วก็วันพรุ่งนี้ก็มาปะกับรายก๋านกั๋นใหม่ กับเพลงปี๋ใหม่เมือง เอาหื้อโยมน้าทองขันได้ฟัง โยมสุดารัตน์ เจือจันทร์ได้ฟัง โยมปี้อ๋องสุขิต บางสินธุ ก็จ้วยแชร์รายก๋านไปตวยเน่อเนาะ บางทีหลายๆ ท่านเปิ้นอาจจะไม่ได้รับการแจ้งเตือน ฉะนั้นจากลากั๋นไปกับเพลงปี๋ใหม่เมือง โชคดีมีความสุขทุกๆ ท่าน บุญรักษา ดำหัวคนเฒ่าคนแก่ คุณป้อคุณแม่เกยเลี้ยงเฮามา ครูตี้อบรมวิชา ขอไปสุมาไหว้สาความดี ฟังกำตี้เปิ้นปันปอน หื้อเฮาอยู่ถาวรยืนยาวร่มเย็น เปรียบเป๋นสมบูรณ์มั่งมี แอ่วกั๋นไป หดน้ำกั๋นไป แห่กั๋นไป